건강검진 현장으로 가보시죠. 건강한 중년은 수면에서부터 시작된다. 스타 수면 주치의 이종우 원장의 검진이 공개됩니다. 지방 촬영을 가거나 이래서 동료들과 같이 있을 때 제가 코를 곤대요. 우리 딸도 나랑 같이 있으면 내 코 고는 소리에 잠 못 자고 자기 방으로 가거든요. 평소 유독 잠버릇에 대한 고민이 많았던 그녀를 위해 상담도 함께 진행하였습니다. 수면 중 호흡과 패턴, 근전도 등의 건강 체크를 위한 수면 다원 검사가 시작되었습니다. 이상하지? 잠이 든 뒤 얼마 후 방안을 쩌렁쩌렁하게 울리는 코골이가 맴돌았는데요. 다음 날 아침 검사가 종료되었습니다. 수면 중에 한 30%대 이상으로 좀 몰려서 좀 심하게 코골이가 있으셨습니다. 코골이와 더불어 시간당 한 12회 정도의 호흡이 안 되는 수면 무호흡 정도 동반된 상태였습니다. 배우 곽정희의 건강 점수가 지금 바로 공개됩니다. 호흡과 수면의학 검진 결과 들어볼 차례인데요. 일상 속 고민도 많아 죽겠는데 뭐 본인의 수면의 질까지도 고민해 본 적 없으시죠? 아니에요. 저 이상하게 남들은 뭐 베개에다가 머리를 대기만 해도 잠단고 하는데 저는 잠들기까지가 한 2~3시간이 걸리는 것 같아요. 그게 너무 힘들고 다음날 아침에 뭐 일찍 와야 된다거나 이러면은 그 불안감에 거의 그냥 잠을 포기를 하고 나와야 되는 항상 그런 상황이었던 것 같아요. 이번에 그러면은 그 검진 굉장히 잘 받으신 것 같고요. 네. 이번에 제가 놀란 거는 저는 이런 거에 대한 상식이 없었는데 이번에 수면 다원 검사를 통해서 우리나라에도 아마 이런 게 있구나라는 게 깜짝 놀랐고요. 또 특히 이종우 선생님 상담을 하면서 그 상대편이 잠 못 드는 그 어떤 심경이랄까 그 심리적인 상태까지 헤아려 주셔서 이렇게 처방을 내려주신 데 대해서 개인적으로 정말 너무 감사드립니다. 네, 김준호 선생님은 은인이 되셨고 이제 이종우 선생님은 막 수면을 다스리는 감사합니다. 이런 환자들만 있으면 원장님들은 진짜 행복하시겠어요. 스트레스 다 날아가실 것 같아. 정말 할 것 같아요. 연기자 활동하시는 분들 같은 경우는 감정들이 워낙 풍부하시기 때문에 대부분 2명 중에 1분 정도는 아마 어느 정도의 불면증을 가지고 계실 겁니다. 네. 일단 저희 건강 점수부터 말씀하고 시작을 하도록 할까요? 예. 일단 곽정희 씨의 오늘 수면에 관련된 건강 점수는 한 55점 정도 드릴 수 아니, 있겠습니다. 똑같네요. 55점. 네. 네, 수면 이제 호흡 장애가 좀 있으셨고요. 호흡 장애의 정도는 이제 경증이었지만 이제 부가인자로 이제 혈압이나 당뇨 같은 이제 위험인자, 고위험군에 해당되시기 때문에 그런 게 있으셨고, 동반되어 있는 불면증 같은, 그리고 또 낮에 있는 증상, 주간졸림증, 만성피곤 같은 거의 수면장애에서 나타날 수 있는 대부분의 증상들을 가지고 계셨습니다. 일단은 기도 사진을 보시면은 이제 기도가 전반적으로 한 2~3mm 정도 좁아 보입니다. 사진상으로는 그렇게 많이 안 좁아 보이죠. 근데 이제 실제로는 저희가 이제 기도라는 거는 앞뒤만 있는 게 아니라 좌우폭도 있는데 여기서 나와 있는 좌우폭 자체가 한 30에서 40%가 적습니다. 실제로 이제 곱해 보면은 정상인들보다는 이제 부위에 따라서는 50% 미만까지 떨어지는 그런 소견이 있었죠. 특별히 기도가 그 정도로 좁은 이유가 있나요? 그래서 이제 아까 말씀 주셨던 그런 이제 체형 패턴과 이제 좀 연관이 되어 있는데요. 실제로는 그렇게 과체중은 아닙니다. 이제 전반적으로 체형 분포 자체가 중심성 지방이 많이 몰려 있는 그런 패턴이었어요. 중심성 지방은 이제 배나 이제 가운데 복부 쪽만 이런 게 아니라 목 안쪽이나 얼굴 안쪽에도 지방 분포가 되게 되고요. 네. 상대적으로 이제 다른 분들에 비해서 약간의 혀 크기도 약간 좀 크신 편이라 실제적으로 이제 얼굴 크기에 비해서는 이 안에 들어있는 근육량이나 지방량이 조금 많으셨기 때문에 기도가 좋으셨습니다. 네. 보통 뚱뚱한 사람들은 심하게 코를 골 것이다라는 게 일반적인 선입견이기도 한데 네. 사실인가요? 체중이 증가하게 되면은 이제 사람의 얼굴뼈 크기는 일정한데 그 안에 들어있는 지방, 그리고 지방뿐만 아니라 근육량도 늘어나게 됩니다. 그래서 그 안에 있는 기도가 상대적으로 좁아지기 때문에 체중 증가는 곧 기도 크기의 감소를 의미를 합니다. 그리고 또 하나 말씀하셨던 게 그
수면 무호흡증도 말씀하셨단 말이에요. 저희가 그건 들을 때마다 사실 좀 무서워요. 네, 일단은 이상하게 이제 여기 검진하시는 분들이 좀 완전 정상인 분들이 없습니다. 수면무호흡증은요, 실제적으로 인구 대비 한 2에서 4%밖에 생기지 않는 그런 질환입니다. 그러니까 네. 100명에 두세 명 정도만 있는 그런 질환이죠. 그런 분들이 특별한 저희 분들을. 게스트로 네. 오시네요. 예, 무호흡 지수상으로는 시간당 12회 정도로 아주 높은 건 아니었지만 동반되어 있는 불면증, 그 다음에 주관절림증, 만성피로 같은 그런 증상들이 있으셨고, 부가적으로 플러스 되는 게 이제 전신 건강 수치인데, 혈압이나 당뇨 같은 게 있는 분들은 저희가 플러스 한 단계를 더 높입니다. 그래서 실제로는 중등도 수면호흡장애에 해당하는 정도로 해석을 해야 됩니다. 국민건강보험공단에 따르면 코골이나 수면무호흡증 같은 게 최근 6년간 1.7배 정도 증가했다고 그래요. 굉장히 그러니까 급격하게 증가. 예, 숫자로 따지면 26,000명이 넘는 숫자니까 사실 꽤 많은 숫자죠. 저희가 또 궁금한 게 코 고시나요? 네, 코골이가 있으시죠. 네. 실제로 이제 혼자 계시고 그러니까 잘 조금 이제 좀 덜 평가가 되지만 수면 중에 이제 34% 정도에 해당하는 게 중등도 이상의 코골이니까 아마 옆에 다른 분이 계시다면은 병원에 좀 오실 수 있는 그런 경우로 판단이 되죠. 제가 어느 날 잠을 자는데 웬 남자가 옆에서 아주 엄청난 벼락치는 소리에 코골이를 하는 게 제 귀에 들렸어요. 그래서 제가 잠이 점점 깨면서 나 분명히 어저께 혼자 잤는데 어떤 놈이 내 옆에서 이렇게 자고 있지? 하고서 이제 심호흡을 하면서 이제 깨서 혼내줘야겠다고 눈을 딱 떴는데 저 혼자 있는 모습을 발견하고 그게 너무 기이해서 이상하다. 이거 분명히 누가 있었는데 왜 없지? 라고 생각하다 보니까 제가 제 콧소리에 놀라 깬 거였어요. 이제 소리도 되게 중요한데요. 대부분 그렇게 큰 코를 가지고 계신 분들은 아까 진단받은 것처럼 수면 무호흡증이 있을 확률이 상당히 높습니다. 수면 무호흡증이 위험한 거는 수면 무호흡증은 무호흡 때문에 문제가 되시는 거는 거의 없고요. 실제적으로 수면 무호흡증은 혈관 질환을 일으키는 이제 2차 질환입니다. 숨을 안 쉬거나 안 쉬었다가 과호흡하는 그런 과정에서 우리 몸에는 활성산소라는 게 생기게 되는데요. 그 활성산소 자체가 혈관 내피를 손상을 시키고 이게 동맥경화 등을 이제 진행시키면서 심장 질환이나 뇌혈관 질환을 일으키는 그런 질환입니다. 지금 곽정희 씨에게 네. 뭐 치료라든지 시술이 진행됐나요? 일단은 이제 양압기라고 하는 이제 수면 무호흡증 치료 보조기구라고도 하고 이제 의사들은 치료라고 하는데 정확한 용어는 지속적 기도 양압 호흡기입니다. 호수가 있어서 이제 마스크를 통해서 이제 호흡을 하는 거고요. 최근에는 이제 연예인 이제 전현무 씨가 방송에 나와서 일반인들이 좀 많이 조금 알게 된 그런 치료입니다. 네. 저도 제가 이번에 그 진료 후에 네. 이종훈 선생님께서 지금 집에 양압기를 설치를 해주셨어요. 양압기를 쓰고 나서 굉장히 그 잠을 편하게 잔다라 해야 될까? 물론 이렇게 이제 뭐 좀 머리에 이렇게 쓰기도 해요. 감은 네, 있지만 불편한 감은 있지만 일단 잠의 질은 굉장히 좋아졌다. 그래서 제 주변에도 적극 정말 추천하고 싶을 정도로 지금 좋은 효과를 보고 있습니다. 그러니까 정말 문제가 있어도 개선의 방법들 정말 다양하니까 저희가 이렇게 뭐 실망하거나 크게 걱정할 필요도 없을 것 같고 저희가 숙면을 위해서 조언으로 네. 마무리 좀 해주세요. 일단은 이제 갑작스럽게 어떤 게 많이 바뀌기는 힘드실 테니까 현재 이제 처방받은 양압기 자체를 꾸준히 관리받으셔서 수면호흡 장애를 좀 개선하면 아마 전반적인 수면의 질이 개선되면서 낮에 있던 어떤 활동도가 올라가실 거예요. 그때 이제 어떤 운동을 하신다든지 시간을 좀 더 좋은 시간을 가져보는 게 필요할 것 같습니다. 근데 그것도 물론 네, 이제 곽정희 씨의 중년 인생에 이 힐링 솔루션으로 저희가 응원을 해드릴 차례입니다. 이종훈 선생님. 네, 곽정희 씨를 위한 이종의 힐링 솔루션은 첫 번째 양압기를 꾸준하게 매일 사용하라입니다. 양압기 같은 경우는 이제 사용을 할 때만 효과가 있기 때문에 매일매일 꾸준하게 사용하는 게 필요하고요. 두 번째는 개선된 이제 수면의 질이 개선된다면은 몸의 활동도가 높아지게 되는데 이때 체중을 한 4, 5kg 정도 감량할 계획을 하면 네. 전반적으로 좋으실 것 네. 같습니다. 혹시 갖고 나오신 게 양압기라는 건가요? 네, 네. 네. 두 파트로 되어 있는 기계인데요. 한쪽 파트는 이제 가습기 역할을 하고 있고
한쪽 밥들은 펌프 역할을 하고 있습니다. 우리 기도는 가습에 더 민감하기 때문에 가습기가 아주 그럼 정밀하게 여기가 이게 물을 넣어줘야 되는 건가요? 네네. 네, 정밀한 이제 가습 기능이 들어가 있고요. 기계 거의 반을 정도를 차지하죠. 이게 호수를 통하고 호수도 이제 또 히팅이라 그래가지고 가습을 또 해주는 그런 기능들이 있습니다. 지금 저거를 그러면 코에다가 착용을 하고 그래서 자게 되는 코나 거죠. 입을 통하게 하는데 대부분 코가 편하기 때문에 이제 코 자체, 얼굴 자체 이렇게 고정하면서 이렇게 될 수가 있고요. 모습은 좀 우습네요. 네, 네, 모습은 중환자입니다. 그리고 이제 좀 적응이 잘 되시는 분들은 이렇게 큰 마스크 말고도 콧구멍만 끼우는 그런 마스크들도 있기 때문에 그건 적응 상태에 따라서 해보실 수 있겠습니다. 그러니까 집에 설치가 됐다 그러니까 정말 열심히 꾸준하게 사용하시면 네. 되겠네요. 네. 자,